อบนี้เพิ่นสิล้างเสร็จบ่คะพี่น้อง เครื่องกำลังทำงานพี่น้อง เครื่องกำลังล้าง ตกใจหมดเลยพี่น้อง วันหนึ่งนั่น มันล้างบ่เสร็จ บัดนี้เครื่องมันหยุดอัตโนมัติพี่น้อง ก็เลยได้ถอยรถออก บัดนี้ก็เลยโทรไปหาเขา ไปบอกเขาว่าเครื่องบ่ทำงานพี่น้อง พี่น้องนี่ ล้างรถครั้งที่สองก็บ่แล้วพี่น้อง เครื่องมันหยุด อุ้ย ตกใจหมดเลยค่ะ ล้างไปล้างมา ล้างก็บ่แล้ว บัดนี้เครื่องมันก็อยู่ต่อหน้าเนาะพี่น้อง จักสิถอยออกถอยเข้า บัดทีนี้ก็ครั้งที่สองก็เลยโทรไปบอกเขา ให้เขาเปิดประตูหน้าให้เนาะพี่น้อง ก็เลยขี่ออกไปบอก ฉันบ่ล้างแล้วเด้อรถน่ะ เปิดประตูทางหน้าให้ฉันเลย บัดทีนี้เขาก็เลยบอกว่าเดี๋ยวสิคืนเงินให้เพิ่นว่าพี่น้อง ทั้งสองครั้ง อุ้ย ตกใจหมดพี่น้อง อยู่ข้างในอะ โอ้ย มาขวัญเอ้ย ขวัญมา ตกใจหมด ว่าสิล้าง อุตส่าห์สิไปล้างรถ โดนๆ ล้างเทื่อหนึ่งพี่น้อง ล้างแล้วก็มาเจอแบบนี้เนาะ ดีนะ อันเครื่องมันบ่พังลงมาใส่รถพี่น้อง แต่ว่ามันก็สิบ่พังดอก แต่ว่ามันเกิดเหตุการณ์สงสัยช่วงหน้าร้อนนี่ คนเอารถไปล้างหลายพี่น้อง มันก็เลยเกิดเป็นแบบนี้ขึ้นเนาะค่ะ ค่ะ เดี๋ยวสิเข้าป่ากระเทียมอีกค่ะพี่น้อง เดี๋ยวสิลองถ่ายบรรยากาศงามๆ มาให้ชมเนาะค่ะ ขอบคุณทุกคนค่ะที่เข้ามารับชมเนาะค่ะ เป็นกำลังใจให้กันยาวๆ ค่ะพี่น้อง ไปละค่ะ ขอลาไปก่อนค่ะ